প্রণমামি সদাশিবাং মঙ্গলাং শোভনাং শুদ্ধাং নিষ্কলাং পরমাঙ্গলাং বিশ্বেশ্বরী বিশ্বমাতাং চণ্ডিকাং প্রণমাম্যহম সর্বদেব ময়ী দেবী সর্বলোক ভয়াবহাং ব্রহ্মেশ বিষ্ণুনমিতাং প্রণমামি সদা উমা বিন্ধস্তাং বিন্ধনিলয়াং দিব্যস্থান নিবাসিনী যোগিনী যোগজননী চণ্ডিকাং প্রণমাম্যহম ঈশান মাতর দেবী নিশ্বরী নিশ্বরপ্রিয়া প্রণতস্মি সদা দুর্গা সংসারার নবতারিণী জয়দম পঠতি স্তোত্র শ্রীণীয়াদ বাপিজো নর সর্বমুক্ত সর্বরোগেভ্য মোদতে দুর্গয়াসহ আয়ুর্দেহি যশো দেহি ভাগ্যং ভগবতী দেহি মে পুত্রাং দেহি ধনং দেহি সর্বান কামাংশ দেহি মে প্রচণ্ডে পুত্রদে নিত্যং সুপ্রীতে সুরনায়িকে কুলোদ্ভূত পুরে চক্রে জয়ং দেহি নমস্তুতে রুদ্রচণ্ডে প্রচণ্ডাসি প্রচণ্ড বলনাশিনী রক্ষমাণ সর্বতো দেবী বিশ্বেশ্বরী নমস্তুতে দুর্গোত্তারিণী দুর্গেত্তম সর্বাশুভ নিবারিণী ধর্মার্থ মোক্ষদে দেবী নিত্যমে বরদা ভব দুর্গে দুর্গে মহাভাগে ত্রাহিমাং শরণপ্রিয়ে মহিষা শ্রীগুণদমত্তে প্রণতস্মি প্রসীদ মে হর পাপং হর কেশং হর শোকং হর অশুভং হর রোগং হর ক্ষোভং হর দুঃখং হর প্রিয়ে কালী কালী মহাকালী কালীকে পাপহারিণী ধর্মকাম প্রদে দেবী নারায়ণী নমস্তুতে সংগ্রামে বিজয়ং দেহি ধনং দেহি গৃহে মম ধর্ম কামার্থ সম্পত্তি দেহি দেবী নমস্তুতে মহিষগ্নি মহামায়ে চামুণ্ডে মুন্ডমালিনী
आयुरारोग्य विजय देवी देवी नमस्तुते आयुर्ददातु मे काली पुत्रां देहि सदाशिवा धनं देहि महामाया नारसिंही यशो मम शिरवे चंडिका पातु कंठ पातु महेश्वरी हृदय पातु चामुंडा सर्वतः पातु कालिका अंधन कुष्ठंच दारिद्र्यं रोग शोकंच दारुणं बंधु स्वजन वैराग्यं दुर्गेत्तं हर दुर्गति राज्यगतस्य प्रतिष्ठाच लक्षितस्य सदा स्थिरा प्रभुत्वं तस्य सामर्थ्यं यस्सत्तं मस्तकोपरि धन्योऽहं कृतकृतोऽहं सफलं जीवितं मम आगतासि जतो दुर्गे माहेश्वरी ममालय अर्घं पुष्पञ्च नैवेद्यं माल्यं मलयवासिनी गृहाण वरदे देवी कल्याणं पूर्वेश्वरा पिता पूजा मया भवता नव दुर्गे सुरार्जिते भुक्ता भोगान् वरं दत्त्या कुरु क्रीडा यथा सुखं मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी जर्जितं मया देवी परिपूर्णं तदस्तु मे ग्रहीतु शारदीय पूजा मर्तमण्डल संस्थितां चण्डिकेत्तां नमामद्य स्वयमर्घादि गृह्यतां कायेन मनसा वाचा तत्त्वनन्ना गतिर्मम अन्तस्यानेन भूतानां दृष्टित्वं परमेश्वरी ओम सर्वमंगल मंगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते शरणागत दीनार्थ परित्राण परायणे सर्वस्यार्थे हरे देवी नारायणे नमस्तुते एष भक्तिपूर्वक बिल्लपत्र पुष्पांजलि मां जय दुर्गा चरणे समर्पयामि।